캠핑의 낭만을 더해줄 아홉산 자작나무 장작, 바로 만나보세요. 캠핑의 꽃은 역시 불멍이죠. 아홉산 자작나무 장작은 뛰어난 건조율과 은은한 향으로 캠핑 분위기를 한층 업그레이드해 줄 거예요. 불꽃도 아름답고 연기도 적어 실내에서도 안심하고 사용할 수 있답니다. 캠핑 요리에도 딱이라 맛있는 음식까지 즐길 수 있고요. 튼튼한 자작나무로 오래 타는 것은 물론 캠핑 추억을 더욱 풍성하게 만들어줄 거예요. 다양한 크기와 형태로 준비되어 있으니 여러분의 캠핑 스타일에 맞춰 골라보세요. 함수율 5% 이하로 건조가 잘 되어 불도 잘 붙고 오래 타는 건 기본. 자작나무 특유의 고급스러운 향이 캠핑 감성을 더해준답니다. 연기나 불똥 걱정 없이 안전하고 쾌적하게 불멍과 요리를 모두 즐길 수 있어요. 캠핑 장작 유목민이었는데 정착합니다. 건조가 잘 되어 불도 금방 붙고 화력도 좋으면서 오래 가요. 무엇보다 타면서 나는 향이 너무 좋아서 캠핑 내내 기분이 좋았습니다. 연기나 냄새 때문에 불편했던 경험이 있었는데 이 장작은 그런 걱정 없이 편안하게 캠핑을 즐길 수 있게 해줬어요. 친구들에게도 적극 추천 중입니다. 라고 하시네요. 기대했던 대로 정말 좋다는 후기가 많으니 올가을 캠핑은 아홉산 자작나무 장작과 함께 더욱 특별하게 만들어 보세요.